這擺參加這啊，你真上重。歡喜就好啦。哦，這個陳醫師吼，咱來共你訪問一下。這幾工按呢，咱配合台灣這個聯盟做這個活動吼，講台語俗語，啊，你這幾工來按呢有啥物感想？真好啊！真好啊！愛當囡仔辦啊！愛當囡仔辦吼，哦，按呢是啊。講母語吼，大家才會愈來愈重視啊，愈歡喜啊。咱起來感覺按怎？真好吼，啊，來攏會使講，有啊啦。哎呀，莫講像英國講講台語是見笑啊，老有代誌吼。這嘛講台語是。這嘛高尚的啊。哦，啊按呢，這這幾工來順啦吼，順啦，啊按呢，咱明年閣繼續。哦，我這擺大家足艱關心，足艱聽聽等，吼，好按呢，按呢真多謝你。是，好，啊，咱來靠年較好吼，講台語俗語，來來，講台語俗語。哦，來，感謝。